Χαίρετε πάντες, ὁπίλοι. Ἀγγέλλω ὑμῖν τὸ τέλος ἡμᾶς οὐκ εἰς μακρὰν ἄρξεσθαι καινῶν Հελληνικῶν διδαγμάτων. Ταῦτα δὲ ἔπηγε γράπται θεατρικά. Ἔστι οὖν ὑμῖν ὑπολαμβάνειν τὸν λόγον ἡμῖν ἔσεσθαι περὶ τῶν παλαιῶν δραμάτων, περὶ τῶν γενέσεων τῆσ τε τραγωδίας καὶ τῆς κωμωδίας, περὶ τῆς ἀρχαίας ὑποκριτικής, περὶ τῆς ποιητικής, περὶ τῶν ἀγώνων τῶν πάλαι ἐν ταῖς Ἀθήναις γενομένων, περὶ τῶν προσώπων τῶν μορμολυκείων, περὶ τῆς κατασκευῆς τῶν σκηνῶν καὶ περὶ ἄλλων τοιούτων. Ὑποτιθέμεθα γὰρ διεξιέναι τὰ μέγιστα καὶ ἀξιοσπουδαστότατα τῆς θεατρικῆς ἀρχαιολογίας. Ἀρξάμενοι γὰρ ἀπὸ τῶν διθυράμβων καὶ τῶν παλαιῶν τελετῶν τῶν τοῦ Διονύσου, ἕξομεν, ὡς εἶκός ἐστιν, ἐπὶ τὴν τραγικὴν τριάδα, λέγω δὲ τὸν Αἰσκύλον καὶ τὸν Σοφοκλέα καὶ τὸν Εὐριπίδην, καὶ ἐκεῖθεν ἐκβάντες ἕξομεν ἐπὶ τὰ ὕστερα, εἰς τοὺς χρόνους τοὺς μετὰ Ἀλέξανδρον τὸν Μέγαν, καὶ δὲ καὶ εἰς τοὺς χρόνους ἐν οἷς ἡ Ἑλλάς ἔδε ὑπέκοος ἡγεγόνει τῶν Ῥωμαίων. Εἰ οὖν ἐννοεῖ ἔχετε μετέχειν ταύτης τῆς ὁδοῦ τῆς εἰς τὴν παλαιὰν Ἑλλάδα καὶ εἰς τοὺς τόπους τῶν ἀρχαῖων ποιητῶν, τῶν τραγικῶν μάλιστα, λέγω δὲ τοῦτο περὶ τῶν τραγικῶν, ὅτι καὶ περ μὴ ἀμελοῦντες τῆς κωμωδίας, ὅμως δὲ μάλιστα ἐπιστήσομεν τὴν διάνοιαν κατὰ τὴν τραγωδίαν. Εἰ οὖν πάντα τὰ τοιαῦτα ὑμῖν ἀρέσκει, ζητήσαντες τὴν σελίδαν τοῦ ἡμετέρου παιδευτηρίου, καλεῖται δὲ τοῦτο Schola Humanistica, καταλήγετε εἰς τοὺς μέλλοντας ἡμῶν ἀκροάσεσθαι.